วัสดีครับ มื้อนี้ก็สิมาชวนคุยในเรื่องบ่อน้ำนะครับ สมัยก่อนนี่ที่เฮาบ่ทันได้มีระบบประปาอย่างซุมื้อนี้นะครับ ก็คือว่าน้ำกินน้ำใช้ของเฮาต่างๆ ก็สิใช้มาเป็นบ่อแบบนี้แหละครับ ก็คือเป็นการขุดลงไปแล้วก็ต่อท่อกันขึ้นมา เลิกตื้นก็ขึ้นอยู่กับระดับน้ำที่มันมีอยู่นะครับ ส่วนมากทุกหมู่บ้านนี่ก็สิมีบ่อ หมู่บ้านละบ่อหรือสองบ่อนะครับ บ่แม่นว่าสิใช้ได้คือกันทั้งหมดนะครับ บางบ่อก็จางนะครับ ก็ใช้สำหรับอาบ บางบ่อก็พอกินได้นะครับ น้ำก็แซ่บอยู่นะครับ การอาบน้ำก็ใช้อันเดียวกันนี่ล่ะนะครับ เป็นเด็กน้อยก็ไปเล่นนำหมู่อ้ายหมู่ชายเพิ่น พากันไปอาบน้ำนะครับ ตักน้ำบ่อ ตักไปนำ เล่นไปนำ อาบไปนำ ถ่าน้ำไปนำนะครับ ก็คุยกันไปม่วนตามประสีประสาของเด็กนิดเด็กน้อยต่างจังหวัดเนาะครับ ก็เป็นความสุขที่บ่ได้ปรุงแต่งอิหยังนะครับ บ่ได้อาศัยเทคโนโลยีคือจั่งซุมื้อนี้นะครับ ก็คือมันก็เป็นวิถีเนาะครับเนาะ แต่ก็บ่ได้เทียบว่าอันนั้นดี อันนี้ขี้ร้ายหรอกครับ แต่ว่ามันสิยกมาเว้าสู่ฟังก็คือว่ามันเป็นวิถีนะครับ วิถีของชีวิตของคนในสมัยนั้นนะครับ เริ่มวิวัฒนาการเริ่มแรกก็คือ หมู่เด็กน้อย หมู่คนหนุ่มคนสาวหมู่นี้ก็สิอาบน้ำอยู่กับบ่อเลยนะครับ เพื่อสิประหยัดน้ำ บ่ได้หาบหลายนะครับ เพราะว่าคันจั่งหมู่ผู้สาวก็ทันได้มีครอบครัว หรือว่ามีครอบครัวแล้วก็ตามนะ หน้าที่ของผู้หญิงสมัยก่อนนี่เพิ่นบอกไว้ก็คือหาบน้ำหาบในเนาะครับ ก็หาบน้ำไปให้ใส่โอ่งไว้นะครับ ให้พ่อให้แม่อาบนะครับ ก็มันก็เป็นประเพณีเนาะ ประเพณีที่สืบทอดกันมาจั่งซั้นนะครับ เพราะว่าก็สมมุติว่าเฮือนหนึ่งเป็นครอบครัวใหญ่จักหน่อยนี่ก็มีผู้ซ่อยหลาย ก็เป็นส่วนหนึ่ง แต่ว่าถ้าเป็นผู้ชายหลายนี่ก็สิบ่ค่อยมีผู้หาบซ่อย ผู้หญิงนี่ก็สิรับภาระในส่วนนี้หลายอยู่นะครับ นั่นก็คือสมัยหาบเนาะครับ สิมีเรื่องทะเลาะเบาะ ขอรอเคแลจั่งซี้อยู่เฮือนเป็นประจำนะครับ เกี่ยวกับหาบน้ำใส่น้ำน้อยน้ำหลายครับ ว่ามันต้องหาบนี่ครับ ก็พัฒนามาอีกในระดับหนึ่งก็คือว่าใส่ล้อน้ำนะครับ เพื่อให้มันได้ปริมาณที่มันหลายขึ้นนะครับ วิวัฒนาการมาเป็นล้อน้ำเข็น ใส่ตุงน้ำพลาสติกนะครับ ก็คือใส่ตุงน้ำเข้ามาในบ้านก็ใช้เวลาน้อยลงในการขนน้ำเข้าไปในบ้านนะครับ ก็สมัยก่อนนี่ ผู้ใดมีคุพลาสติกนี่ถือว่าไฮโซเติบเด้ครับ ส่วนมากสิเป็นคุกระป๋องนะครับ อยู่นำฮั้วนำสวนนี่ใช้คุกระป๋องเบิดทั้งหมดนะครับ เอายางสาดยากันกุบทีบแล้วครับ ยาแล้วจนหนักอึ้งตึงพู้นล่ะครับ หนักกว่าน้ำมีหางเทื่อนะครับ กลัวมันสิถิ่มได้ เพราะว่ามันบ่ค่อยมีอย่างซุมื้อนี้เนาะครับเนาะ ก็คือการตักก็สิเป็นไม้คันกอนะครับ ไม้คันกอ ไม้ไผ่เฮานี่ล่ะ เฮ็ดเป็นกอดอตอกตะปู คันบางทีเผลอเฮ็ดหลุดลงไปก็ โอ้ เวรกรรมนี่แหละครับ บัดนี้ ท้าวกันอยู่เบิดมื้อก็ขึ้นบ่ได้นะครับ ผู้ที่มีเชือกมีหยังก็ดีไปแหน่นะครับ บ่ค่อยหลุด แต่ว่าก็ซิดอยู่จั่งซั้นล่ะ ซิดไปซิดมาห่วงหลุดก็มีนะครับ คุ ก็เล่าสู่กันฟังนะครับ ว่าวิถีชีวิตในสมัยนั้นมันเป็นแบบนี้นะครับ มองว่าเป็นความลำบากบ่ แต่ผมมองว่ามันก็เป็นความเคยชินนะครับ เป็นความสุขอีกแบบหนึ่งนะครับ เป็นอีกมัลติเวิร์สหนึ่งของโลกใบเดียวกันนี่แหละ ซึ่งมันก็เป็นรสชาติของชีวิตอีกแบบหนึ่งนะครับ ผมว่าเด็กน้อยในยุคหลังๆ นี่ก็สิหาโอกาสที่สิสัมผัสบรรยากาศแบบนั้นคือสิยากเหลือเกินครับ นำมาเล่าสู่กันฟังนะครับเนาะ